นะแม่ อันนี้อันเฮาสิปิ้งปลานิลนี่พี่นาง จ้ะ มึงจะบ่เอาข้าวก่อนเนาะ เอาค่ะ เพิ่นเอิ้นกันกิน อันปลาหยังอยู่ในคุนั่น ปลาตะเพียนกับปลานิล โอ้ หมักเกลือ ขนาดใส่ใบตองกันยังบ่เหี่ย ได้ยินบ่ เชฟของเฮาแน่นอนอีหลีครับ ว่ามันเหนียวโพดวะ มันละลายในปากโพดวะ โอ้ย เออ รุ่นละลายในปาก อันนี้เขาก็ไปหมกไฟเลยครับ อ๋อ นี่เสร็จเรียบร้อยแล้ว เรียบร้อย อันนี้ลาบ อันนี้ลาบดิบ ลาบบักนาวก็เสร็จเรียบร้อยแล้ว อันนี้หมกใส่ไฟเลย ครับ ทั้งปิ้งปลานิล ทั้งหมกลาบปลาตองมื้อนี้ โอ้ย บ่ได้อัน อันนี้ มันมีแนวต้มน้ำปลาร้าเนาะ น้ำปลาร้า ปลาร้ามีบ่เนี่ย อันนี้ปิ้งปลา อันนี้ปลาหยังนี่พี่นาง ปลาตะเพียน ปลาตะเพียน ต้องรอปลาร้ามันเข้าก่อน ปิ้งปลาตะเพียน หอมๆ อันนี้จี่ปลาบู่ ปลาบู่ครับ อันนี้ปลาตะเพียนครับ ปิ้งเสร็จเรียบร้อยแล้ว ใส่นี่ใส่ อันนี้คือสิยกสะดุ้งเมื่อยครับ พี่หมีครับ กินปิ้งปลาตะเพียน กินข้าวกัน ฮ้องท้องก่อน มีไข่ มีไข่ ไข่ครับ ไข่ ปาด ปุ่นไข่ โอ้ ปาด ไข่ใหญ่ ไข่ไม่สุก อร่อย ปิ้งปลาหวาน ไข่ยางมะตูม โอ้ย กินจิ้มมือบอกนี่เบิด แต่เชฟมือทองเพิ่นบอกว่าเพิ่นล้างมือเรียบร้อยแล้ว คือน้ำคือเป็นหนักตาน่ะกลัว ล้างมือดีแล้ว เออ คือน้ำหนักตาเลย น้ำหลงจำนี่นะ เอาไปตากแดดให้ ล้างมือด้วยน้ำเกลืออย่างดี เอาตรงไหน เอาตรงไหน ต่อด้วยน้ำส้มสายชู เอา ต่อด้วยน้ำส้มสายชู มันเหนียว เขาบ่มีทัพพีเนาะ มันอยู่ทุ่ง บ่คืออยู่บ้านหรอกครับ โอ้ ปลานิล ทุ่งนาเนาะ ปลาตะเพียน ปิ้งอยู่ทุ่งนาครับ มันหอม มัน ปิ้งปลาหวาน คุณเดชตัวนึงอ่ะที่นั่นไม่มี ติดมันน้ำมือไปแล้วบาด เขาเรียกแอดเบิดแม่ฟักไม้ปู มันเหนียวหลายครับกว่า ปลา อันนี้เขานึกว่าลาบเหนียวของแท้ครับ ลาบเหนียวครับเนี่ย เออ เออ ง่วมกับบ่เหี่ย เหนียวโพดเด้อ เหนียวคักเหนียวว่าเด้อ เหนียวแท้แน่นอน หอมเถอะวะ คอเลสเตอรอล โอ้ หนู อย่างนี้แหละอร่อย ใบไม้ในตับนี่แหละคอเลสเตอรอลอย่างนี้ รุ่นนี้บ่แม่นเว้ย สแตนเลสตับ มันใบไม้ตับ ใบไม้ในตับ